มื้อนี้กินหมูกระทะครับ ก็จะมีหมูสามชั้น หมูหมัก 30 กีบ ไส้กรอก ผักกาดขาว ผักสลัด ผักบุ้ง วุ้นเส้นครับ ใส่ลงไปเลยครับนี่ สวัสดีครับ สวัสดีคุณผู้ชมทุกท่านครับ มื้อนี้ก็ได้หมูกระทะมาสู่กินเนาะครับ มาเด้อครับ มากินแซ่บๆ นำกันครับ น้ำจิ้มครับ มื้อนี้คิดอยากหมูกระทะเนาะครับ แซ่บครับ หมูสามชั้น แล้วก็หมูหมักเนาะครับ ผักกาดขาว 30 กีบครับ สุกพอดี น้ำจิ้มข้นๆ เลยครับนี่ สามชั้น ส่ำนี้กำลังแซ่บครับเนี่ย สุกคักเดี๋ยวมันแห้งเนาะครับ อันนี้หมูหมักครับเนี่ย เบิ่งจนสิไหม้แล้วครับ เป่าซะก่อน มันฮ้อน ผักสดก็มีเด้อครับเนี่ย ผักสลัด หมูหมักตอนบักใหญ่เลยครับเนี่ย ลืมเอาทิชชู่มาครับ ไส้กรอก สามชั้นเน้นๆ เลยครับ แซ่บครับ ช่วงนี้ ยามมื้อเช้านี่อากาศเย็นจักหน่อยเด้ครับเนี่ย เดี๋ยวจักหน่อยก็สิเซาหนาวแล้วครับ ตอนนี้จนสิไหม้แล้ว มันเริ่มแห้งแล้วครับเนี่ย แต่ก็แซ่บคือเก่าครับ 30 ขีด พลอยแห้ง น้ำอยู่ปุดๆ อยู่ครับเนี่ย ไฟเริ่มอ่อนแล้ว ครับ เดี๋ยวไว้พ้อกันคลิปหน้าเนาะครับ คลิปนี้ก็ขอขอบคุณและสวัสดีครับ